พวกกระบอกหมูนี่ก็อาจสิเลี้ยงอยู่ แต่ว่าเมื่อเฮามีทุนเท่านั้นก่อน เฮาจะมาเฮ็ดในเดิ่นเฮาในสวนหลังบ้าน จะเฮ็ดคอกปลา คอกเลี้ยงกระปู จะค่อยเฮ็ด คิดคือกันอยู่กระปูว่าใด แต่ว่าเลี้ยงกระปูนี่เฮาเห็นโตมันคู่มื้อ แต่ว่าเลี้ยงปลานี่ เวลาให้อาหารน่ะสิมองเห็น แต่ว่าหากปลาในน้ำเนาะ เฮาก็ต้องเช็คเบิ่งว่ามันตายบ่ มีตาย มีหยังบ่ ต้องเบิ่งแต่ละมื้อ ต้องดูแล ซั่นบ่มีดอกเนาะ หนี้สินนี่ถ้าบ่เฮ็ด ถ้าบ่หาวิธีการนี่บ่ได้ บ่รอด สิสีข้าวเลี้ยงหมูนี่ โอ้ย บ่รอด นี่บ่รอด ไปบ่รอดดอก หนี้สินบ่หลายปานนี้นะ ต้องเฮ็ดแนวที่ว่ามองเห็นว่า เออ ลูก การขายนี่ของบ่แพง คนที่ซื้อกินดีเนาะ ตัวละ 10 บาท ไปขายตลาดแต่ละมื้อนี่ได้แล้ว มื้อละพันสองสามพัน เผลอๆ มีแม่ค้ามารับซื้อต่ออย่างเฮา เขาไปขายตัวละ 20 บาท ปลาดุกได้อยู่แล้วตัวละ 20 บาท ไปขายย่อยนะ เฮาขายตัวละ 10 ให้เขาเหมาไปเลย เอาไปเลย เทื่อละ 100 200 โต 1,000 โตไปเลย ว่าเอาไปเลย ขายส่งเลย เลี้ยง 200,000 โตอย่างที่ได้มาเนี่ย จะเข้าไปคุย ธ.ก.ส. อยู่จังหวะเดียว มื้ออื่นมื้อเฮือขายหายพืชๆ ข้างๆ ก่อน ไปแจ้งกรมไอ้ไฟฟ้า ให้เขามาติดหม้อ 15 แอมป์ บาดนี้ใช้ร่วมกับเฮือนเลย ใช้หม้อเดียว หม้อ 15 แอมป์ สีข้าวพร้อม ได้ทั้งสีข้าว ได้ทั้งเข้าเฮือน แรกๆ พ่อไปถามแล้วเมื่อวานเมื่อก่อน ถามว่าสิเข้าสองหม้อนี่เขาบ่ให้ เขาบ่ให้ ครัวละหม้อ คันสิเฮ็ดแบบนั้นน่ะก็ได้ แต่ว่าลงเป็นบ้านเลขที่บ่ได้ เป็นหม้อชั่วคราวเขาว่า บาดนี้ค่าเข้าหม้อนี่ 4,000 กว่าพุ้น โอ้ คือแพงแท้ บัดยาเลิกเขาคืนให้เงิน 4,000 พ่อก็เลยว่า ถ้าเฮ็ดแบบนี้เด้ เอาหม้อ 15 แรงนี่เข้าไปปึ๊บ เอาหม้อ 5 แอมป์นี่ เอาหม้อ 15 แอมป์นี่เข้า เอาหม้อ 5 แอมป์นี่ออก หม้อบ้านนี่ ได้บ่ ได้ แล้วค่าเข้าเท่าใด 600 600 กว่าบาท พ่อก็ เออ โอเค ตกลง พ่อสิไปคุยอยู่นี่ สิเอาเข้าหม้อแบบนี้แหละ จะได้ใช้ได้ทั้งสองอย่างเลย ใช้ได้ทั้งสองอย่าง ทั้งสีข้าวก็ได้ ใช้ในเฮือนก็ได้ 15 แอมป์เนี่ย แต่ว่า 5 แอมป์เนี่ย ย่านมันบ่พอ โรงสีมัน โรงสีห้าแรงเนาะ ไดห้าแรง ย่านมันไฟบ่พอ ก็เลยเอา 15 แอมป์ หม้อตัวก่อนน่ะพอใช้ บาดนี้ เครื่องปั๊มล้างคอกหมูพ่อนั่น เครื่องปั๊มน้ำล้างคอกหมูพ่อน่ะ มันไปไสลูก ไปเอามาซ่อม มันซ่อมบ่ได้ ซ่อมบ่ได้แม่นบ่ โอ้ ตายแล้วเนาะ มันต้องเปลี่ยนอันนั้น เปลี่ยนหยัง พวกโอลิงใหม่ เปลี่ยนไอ้ แต่ข้อยหักทันได้เอาไปซ่อมนะ ข้อยเอามาเปลี่ยนแค่ เปลี่ยนหยังมัน ไอ้สายพานอิหยังครบเบิดแล้ว บ่ แต่ว่าเครื่องน่ะติดอยู่ แต่มันหัก แม่นบ่ มันต้องเปลี่ยนอันนั้นใหม่เบิด เปลี่ยนตัวใดลูก พวกซีลพวกหยังใหม่เบิด เออ เดี๋ยว คันพ่อเลี้ยงหมูแล้ว คันพ่อมีเงินมีหยังแล้วพ่อ แวะเอาบ่ล่ะอยู่เฮือน ฮะ แวะเอาโลดแหละ เออ แวะเอาก็ได้คือ มันจั่งบ่เสียเที่ยว เออ เออ ดีคือกัน เพราะว่าข้อยซื้อสายพานมา ข้อยนึกว่ามันสิใช้ได้ มันบ่ได้ เออ เดี๋ยวพ่อสิเอาไปซ่อม เวลาพ่อมีเงินพ่อเลยสิซ่อมก็ได้ ข้อยเลย โอ้ เซาเฮ็ด บ่แม่นหยังดอก บัดเกิดเลี้ยงหมู บัดต้องได้ล้างขี้หมูนะ ตอนแรกก็สิเอามาล้างรถ แล้วมันหักใช้บ่ได้ ก็เลยเซาซ่อม เออ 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 มันต้องเปลี่ยนโอลิงใหม่เบิดในเครื่อง เออ เออ ทุกอย่างมันเสื่อมสภาพเบิดเลย แต่สายพานน่ะข้อยซื้อใส่ใหม่เบิด เออ ว่าจะถามแม่ตัวอยู่ บ่ได้ถามจักเทื่อ เฮ็ดจั่งใดก็ได้ เพิ่นก็มาอยู่เด้ มาบ้านหนองยางวันหนึ่งนี่ก็ได้ ว่าส่งผู้เพิ่นเผาญาคูก็ได้ พอถามมา มากับไผ เพิ่นว่าเพิ่นมากับลูกหลานเพิ่น ว่าลูกหลาน บัดให้บักหนึ่งไปสืบถาม บัดมาผู้นี้มาผู้เดียว เว้ากันเฮา ย้านเฮาก็สิแม่น เฮาบ่เฮ็ดดอกเฮาอะ คันเฮาเฮ็ดอะ อยู่ไผอยู่มัน เออ คันเฮาเฮ็ดอะตายทั้งสอง คันเฮาเฮ็ดอะ ฆ่าไปทั้งผัวทั้งเมียเนี่ย เออ เป็นไปได้ สิฆ่าแต่แม่โตซื่อนะ เฮาบ่ฆ่า คันฆ่าต้องฆ่าทั้งสอง คันฆ่า เผลอๆ ตายทั้งเฮาอีก เฮาก็จะบ่ยอมติดคุก เผลอๆ ตายนำกันหมด ให้มันจบไปเลย คิดไปหลายอย่างอยู่ได้ พ่อก็ได้คิดหลาย เว้ามาคิดจักหน่อย เครียดหลายแล้วเนาะ เครียดหยังเขา เนาะ ลูกเองก็มี หลานเองก็มี คือถิ่มไปได้ มีไหม เครียดเฮาก็ จะมีไหม ไปไผไปมันเลยเนาะ ทางไผทางมัน ต่างฝ่ายต่างไปมีใหม่เลย ถิ่มเพียงเอาว่าถิ่มลูกถิ่มหลานตัวเอง ไปอยู่นำเขา ไปเลี้ยงลูกเลี้ยงหลาน ข้อยก็ใหญ่แล้ว ข้อยบ่ได้นั่นเนาะ เลี้ยงลูกเลี้ยงหลานเขา เป็นทาสเขา มันดีบ่ หม่องใดมันสบายใจก็ไปอยู่กันเนาะ เอาละ เสียใจเรื่องนี้เลย คือใจดำแท้เฮาอะ ถิ่มลูกตัวเอง มันสิเว้ากันบ่ได้ดอก ต่างฝ่ายเจ้าก็ไปมีใหม่คือกัน เจ้าก็ต้องเข้าใจเด้ เขาก็เบื่อหน่าย บาดนี้เฮาเลิกเฮาลากับเขาแล้วก็มีนะครับ ไปไผไปมันแล้ว เฮาขออ้อนวอนขอกลับคืนดีก็บ่กลับ ก็บ่นั่น บาดนี้จั่งใดก็บ่ได้ ไปนำบ่ได้ ก็จำเป็นเฮาก็ต้องไป เว้ากันซื่อ เออ เฮาต้องไป ถ้าเฮาบ่เฮ็ดหยังกับแม่โตน่ะ บ่เฮ็ดกับผัวใหม่มันน่ะ เฮาปลงวางตัวนี้แล้ว เฮาก็สิหาเมียใหม่คือกัน ต่อไปภายภาคหน้า มันเลยเหรอบ่ สี่แยกโพนทราย โอ้ย เฮาว่ามันเลยเลยเด้ลูก แม่นบ่ เออ พวกขี่ไก่เลย ก็เถิกยังได้ขายน่ะ แม่นบ่ เออ ก็ยังเอาดอกไม้ก็ได้ ไม่ได้ก็ยัง กลับก็ได้ ฮะ กลับเลย กลับบ่ กลับก็กลับ ค่อยลง